గ్రిల్ ఫిష్ మైక్రోవేవ్ ద్వారా చేసే విధానం మనం నేర్చుకుందాం. కట్ చేసిన ఫిషెస్ తీసుకొని ముళ్ళు లేకుండా ఉండాలండి అవి. అందులో మిల్క్ క్రీమ్, వేసుకున్న తర్వాత కార్న్ఫ్లవర్ తీసుకొని తగినంత మోతాదులో మనం ఇందులో వేసుకోవాలి. కొంచెం క్రిస్పీ రావడానికి ఫ్రై చేస్తాం కదా బాండింగ్ కోసం. కట్. ఇందులో మనం న్యాచురల్ ఫ్లేక్స్ తగినంత మోతాదులో వేసుకోవాలి. దీనితో పాటు మనం 1/2 స్పూన్ వాము వేసుకోవాలి. మరియు 1 స్పూన్ జింజర్ గార్లిక్ పేస్ట్, దానితో పాటు రెడ్ చిల్లీ ఫ్లేక్స్ తగినంత మోతాదులో మనం ఇందులో వేయాలి. వేసిన తర్వాత ఈ మిశ్రమాన్ని మనం కలుపుకొని ప్రతి ముక్కకు కూడా ఈ మిశ్రమం అంటుకునేటట్టు మనం తగినంత ఉప్పు వేసుకొని వీటిలో మనం కలుపుకొని ఉంచుకోవాలి. ప్రతి ముక్కకు కూడా పూర్తిగా ఏదైతే మిశ్రమం వేసే మిశ్రమాన్ని అనుకునే విధంగా మనం జాగ్రత్తగా కలుపుకోవాలి. బాండింగ్ పర్పస్ కొరకు మనం ఎగ్ని మనం ఈ మిశ్రమంలో మనం కలుపుకోవాలి. దీంతో పాటు జీలకర్ర పౌడర్ 1/2 స్పూన్ మరియు లెమన్ ఒక లెమన్ తీసుకొని 2 బద్దలు కట్ చేసి ఆ లెమన్ కూడా ఈ యొక్క దాంట్లో మనం వేసుకొని పూర్తిగా మిశ్రమాన్ని పూర్తి కలపాలి. ప్రతి ముక్కకు కూడా ఈ మిశ్రమాన్ని సమపాలలో అంటుకునే విధంగా మనం పూర్తిగా కలిపి దీన్ని అరగంట మ్యారినేట్ చేసి మనం ఫ్రిడ్జ్లో పెట్టుకోవాలి. అరగంట అయిన తర్వాత ఆ ముక్కలు మనం మైక్రోవేవ్లో పెట్టి వాటిని ఆ మైక్రోవేవ్ గ్రిల్ మీద పెట్టి మనం ఒక 320 degreesలో మనం 10 minutes మైక్రోవేవ్లో గ్రిల్ మోడ్లో పెట్టి ఉంచాలి. వావ్, అది ఇప్పుడే ఆఫ్ అయింది. 10 నిమిషాలు అయిన తర్వాత మనకి గ్రిల్ ఫిష్ రెడీ.